ล่าสุดพี่น้องเอ้ย แม่ใหญ่ตรงข้ามบ้านสงสัยว่าข้อยเฮ็ดอิหยังอยู่แต่ในเฮือน มื้อนี้ข้อยแกงขี้เหล็กยาย มื้อนี้ข้อยแกงขี้เหล็ก มื้อนี้ปุ้มแกงขี้เหล็กใส่หนังงัวก็ซื้อมาไว้หลายมื้อแล้วล่ะ เอ้ย คิดว่าสิเฮ็ดให้มันหมดไป ย้านมันเสีย อากาศมันร้อน เอ้ย ฟ้าวลุกมาทั้งตัดคลิป ทั้งมาฟ้าวมาเฮ็ดแนวอยากแนวกิน เพราะว่าสามีบ่อยู่ ปุ้มก็เลยต้องมาหาเฮ็ด ปุ้มก็สิแกงบ้านๆ สไตล์แบบปุ้มนะคะ สไตล์แบบยายอุบลพาแกง ตำพริกตำขิงตำอิหยังใส่ประกอบไปหมดนั่นล่ะ ที่เฮาแกงกินธรรมชาติธรรมดาบ้านๆ เฮา ก็สิมาเตรียมเครื่องนู่นนี่นั่นเฮ็ดไว้หมดนะคะ ก็บ่ได้ยากเกินไปเนาะ แกงขี้เหล็กมันก็ง่ายนิดเดียวนึง ว่าแต่เตรียมเครื่องให้พร้อม ปุ้มก็สิเฮ็ดในฉบับแบบปุ้มปุ้ยเด้อค่ะ เฮ็ดง่ายๆ เลย ขอเว้าอันหนึ่งจักหน่อยเด้อพี่น้องเด้อ แม่ใหญ่อันหนึ่งตรงข้ามเฮือนข้อย ลาวเริ่มสงสัยแล้ว ว่าแม่นหยังนี่ ทั้งผัวทั้งเมียลาวสงสัยว่าข้อยนี่เฮ็ดหยังอยู่ในเฮือน ลาวคือบ่ออกจากเฮือนจักเทื่อ ความว่าผู้เฒ่ามักซอมน่ะ ก็ซอมเบิ่งนั่นซอมเบิ่งนี่เนาะ ลาวหารู้ไหมว่าข้อยเฮ็ดงานตลอด 24 ชั่วโมง ข้อยขายของออนไลน์จ้าเอ้ย โลกของพวกเจ้า ยุคของพวกเจ้าอาจจะบ่ทันสมัยคือยุคซุมื้อนี้ ก็บ่ฮู้เนาะว่าขายของออนไลน์มันคืออิหยัง มันบ่ได้มีหน้าร้าน มันบ่ได้เปิดร้านค้าคือขายของทั่วไป เพราะฉะนั้นมีคนมานั่งเฝ้าเนาะ อันนี้ขายของออนไลน์แม่ตา ข้อยก็เลยอยากหัวน่ะนะ แสดงว่าชีวิตข้อยนี่มีคนซอมเบิ่งคักเนาะ แสดงว่าชีวิตข้อยนี่เป็นที่น่าสนใจของผู้คนรอบข้างเนาะ ข้อยก็เลยแอบดีใจอยู่เด้ มีคนสนใจชีวิตข้อย มีการถามหารถเด้ รถเขาไปไส เขาไปไส เขาบ่อยู่ เขาไปไส คือบ่เห็นเขาอยู่จักเทื่อ ข้อยสิบอกเด้อว่าข้อยอยู่เฮือน 24 ชั่วโมงเลย ข้อยทำงาน ข้อยบ่ได้ออกไปไสเลยจ้า ขนาดมีธุระแท้ๆ ข้อยยังให้สามีไปแทน เป็นว่าแกงขี้เหล็กเรียบร้อยนะคะ ก็เตรียมพร้อมนะคะ ไปให้พี่น้อง ปุ้มเป็นคนมักเฮ็ดนั่นเฮ็ดนี่ แล้วก็สิไปแบ่งปันพ่อใหญ่แม่ใหญ่กิน เอาไว้มันก็กินบ่หมดนะคะ อยากสิบอกว่าพี่น้องข้อยก็หลายหลาย คำว่าพี่น้องเนาะค่ะ มันก็สิได้พึ่งพาอาศัยกันบ่น้อยก็หลายอยู่นั่นล่ะ เฮาบ่อยู่ก็ได้เบิ่งลูกเบิ่งหลานแทนเฮา เสร็จเรียบร้อยก็บ่รีรอเด้อจ้า ย่างข้ามเข่งฮั้วไปไวๆๆๆ เอาไปให้พ่อใหญ่ พ่อใหญ่ที่เฮือนติดกันนี่ก็จะเป็นน้องชายแม่ใหญ่ เป็นน้องชายแม่ใหญ่อุบลกำลาที่แม่ใหญ่ลาวฮักหลาย ลาวดูแล ลาวห่วงน้องลาว เพราะว่าตาแปะนี่ลาวก็บ่ค่อยมีแฮง ลาวบ่ค่อยแข็งแรง นี่ล่ะเหลืออยู่นี่ล่ะ เหลือเพิ่นนี่ล่ะ เอาแกงขี้เหล็กใส่หนังมาให้ยิ้มเปื่อยๆ เด้อจ้า ถืกใจหลาย ของมักเพิ่น ลางเทื่อเฮาย่างกายไปนี่ ถามเฮาเด้ว่าเฮ็ดหยังกิน ได้หยังกิน เพิ่นมักอาหารอีสานแซ่บๆ นั่นน่ะ เพิ่นมักแกงหน่อหมอกหน่อไม้ ซึ่งสไตล์เดียวกันกับพี่สาวเพิ่นนั่นล่ะ ติดกันมาก็บ่แม่นผู้ใด น้องสาวหล่าแม่ใหญ่อีก ให้เฮือนนี่แล้วก็ไปให้เฮือนนั่นจ้า อันนี้ก็เป็นน้องสาวหล่าของแม่ใหญ่อุบลกำลา ยายลาวก็เลี้ยงปุ้มมาแต่น้อยคือกัน เพราะว่าปุ้มก็มาอยู่นี่แต่เป็นเด็กน้อย เอามาให้แล้ว ลาวก็จ่มพอดีว่าพ่อใหญ่บัวลาวอยากกินพอดีเลยแกงขี้เหล็ก ก็สนทนาไปเนาะ โอ้ย จั่งแม่นส่ำถืกเลขเนาะ คิดอยากก็มาฮอดโลด ก็เลยคิดอยากหัว มื้อนี้จั่งได้คิดอยากแกงขี้เหล็กเนาะ แกงแล้วๆ ก็บ่ลืมแบ่งปัน ปุ้มก็สิเอาไปแบ่งปันพ่อใหญ่แม่ใหญ่กิน หลบออกมาได้ยินเสียงพ่อใหญ่ลาวเอิ้นหยังวอยๆ บ่ฮู้ แท้ลาวมาโจมข้าว ลาวเอิ้นเมียลาวมาโจมข้าว ฉันก็เลยอาสาโจมให้จ้า ว่ามาเฮามาโจมสองคน โอ้ย ข้อยโจมคนเดียวก็ได้ดอก ออกจากนั้นมานะคะ ฉันก็ต้องไปส่งอีกค่ะ อันนี้ก็สิไปในบ้านให้ยาย ป้าผู้เป็นพี่สาวแม่ ลาวอยู่ในบ้าน แล้วก็บ่ลืมเอาไปส่งปู่ส่งย่าเด้อจ้า กำลังเดินทางเอาไปให้ปู่กับย่าอีก ไปให้พ่อสามีนั่นเองนะคะ ซึ่งอยู่บ้านเดียวกัน แกงแล้วๆ ก็เอาไปส่งลาว เอาไปส่งปู่ส่งย่า คือเว้าง่ายๆ มีหยังก็แบ่งปันให้ปู่ให้ย่านั่นล่ะ เป็นลูกสะใภ้ที่ดีเนาะ เจ้าว่าข้อยดีบ่ฮึ ปกติแล้วสามีอยู่ลาวก็สิเอามาให้เนาะ อันนี้ลาวบ่อยู่ ปุ้มก็เลยต้องเอามาส่งปู่ส่งย่าแทนลาว หยังก็เอาให้ลาวกิน พ่อแม่สามีก็เหมือนพ่อแม่เฮาคือกัน พ่อแม่เฮาก็เหมือนพ่อแม่สามีเช่นกัน เฮาเคารพกันและกัน เฮาจึงสิไปนำกันรอด แล้วมาก็สิมาส่งเฮือนเจ้าของเด้ บัดนี้เฮือนกกเฮือนเก่า เห็นทางเส้นนี้คิดฮอดความเก่าความหลัง ฮอดสมัยย่างกับผู้บ่าวพุ้นเด้ ผู้บ่าวมาส่งทางเส้นนี้ล่ะพี่น้องเอ้ย แต่ตอนนี้เปลี่ยนไปแล้วจ้า เป็นคอนกรีตแล้ว มานี่ก็จะเฮือนลุงพ่อใหญ่นายกนั่นเอง เดี๋ยวมานี่ก็จะเป็นเฮือนกกเฮือนเก่า เฮือนแม่ใหญ่อุบลกำลา เฮือนตั้งแต่ปุ้มอยู่สมัยแต่น้อยจนใหญ่ บ่รีรอนะคะ เอาแกงมาให้ป้านั่นล่ะ ลาวบ่รับสายนะคะ เลยฟ้าวขี่เอามาให้ ย้านลาวกินข้าวก่อน ฮอดแล้วก็มาส่งจ้า เอาเป็นว่า EP นี้นะคะ เฮ็ดแกงขี้เหล็กแจกพี่น้องกินสู่ผู้สู่คนนะคะ กดติดตามปุ้มไว้เด้อ ปุ้มจะมาเฮ็ดคลิปเล่าเรื่องราวทุกสิ่งอย่าง everything ในชีวิตประจำวันให้เบิ่งเด้อค่ะ อย่าลืมกดติดตามเด้อค่ะ กดแชร์นำ